জমিন সম্পর্কে যার জ্ঞান নাই, তানে জমিনর খলিফা বানানির উপযুক্ত নায়। যার জমিন সম্পর্কে জ্ঞান আছে, তারেই জমিনর খলিফা বানানির উপযুক্ত। ইবলিস আসলে ফিরিস্তার জাতি নায়। আদম যখন প্রমাণিত হইল সবচেয়ে বড় আলিম, আল্লাহর অর্ডারের সামনে সর্বপ্রথম যে যুক্তি দেখাইল, সেই হইল মিস্টার ইবলিস। জিনা থাকিও শক্ত গুনা হইল গিবত করা, অপরের পরনিন্দা করা, তার অসাক্ষাতে তার কোনো আইবরে বয়ান করা, এটার নাম গিবত। অন্য কেউররে হেয় প্রতিপন্ন করার উদ্দেশ্যে তার দোষ, তার অসাক্ষাতে চর্চা করার নাম গিবত। বেটায় বলদ লওয়াত গেছে বাজারো, গিয়া হারলে আলর লাগি বলদ নিত। এখন হেই বেটারে লওয়ার সময় গিয়া হারলে কইল, "কিতা বা, ইগু আলো কেমন অইব?" বলে, "ইতা মাতইন না যেন, আলো লাগাইয়া হারলে দেখবা, এক চিজ নিরা।" ই বেটায় মনে করছে যে এই জিনিসটা তো খুব ভালা অইব। এখন যেমনে নিয়া আলো নিয়া লাগাইছে, আর খালি জুয়াল কান্দো লাগাইয়া খালি লাঙ্গলটা খালি লাগাইছে, আর যেমনে হুতিছে, আর সারাদিন বাড়ি গিয়াও কাম অইছে না তুলতা। এক মুসলমান আরক মুসলমানের সম্পর্কে আল্লাহর রসুল ফরমান, "لا تحاسدوا ولا تباغضوا", তোমরা বুগজ আদাওয়াত করিও না, হিংসা বিদ্বেষ রাখিও না, একর সাথে দুশমনি রাখিও না। "وكونوا عباد الله إخوانا", ভাই ভাই হিসাবে মায়া মহব্বতের সহিত তোমরা চলাফেরা করো। ব্যাংকর ম্যানেজারর আতো কোটি কোটি টেকা আছে, কিতা কয়? এখন ব্যাংকর ম্যানেজার যদি ব্যাংকো বইয়া যদি কয়, "এই কোটি কোটি টেকার মালিক আমি", তাহলে মানুষ যদি মানুষের মতো মানুষ বনতে পারে না, তার মউত যদি ইমানর হালত হয় না, তাহলে এই মানুষ যতই দুনিয়াত আশরাফুল মখলুকাত নাম দিয়া চলুক, তা থাকিয়া একটা কুকুর ভালো। এ কারণে আমি কুত্তা থাকিয়া ভালা নি না, না, আমার মউত পর্যন্ত কইতাম পারতাম নায়। আমি কুত্তা থাকিয়া আমি ভালা নি না, না, মউত পর্যন্ত কইতাম পারতাম নায়। যদি আমি মউতর সময় যদি ইমান লইয়া খানা, যদি ইমানি দৌলতরে যদি যাইতাম কি পারি, তাহলে আমি কইতাম পারু আমি কুত্তা থাকি ভালা। ফর্মুলা তাদের সামনে পেশ করছে। যে পানি থাকবো, মাটি থাকবো, বাতাস থাকবো, আগুন থাকবো, এই জিনিসগুলা এই দিয়াই একটা বডি সৃষ্টি। তখন তারা অনুমান করতে পারলো এই অনসুর দ্বারা, এইটারে কয় আনাসিরে আরবা, এই চাইরটা পদার্থ দ্বারা যেগুলা, যে জানোয়ার, যে মখলুক বনে, এই মখলুকের অবস্থাটাও আমরার দেখা আছে। যেমন এর আগে আল্লাহ পাকে জিন জাতি সৃষ্টি করছইন জমিনের মধ্যে, জিন জাতিরেও আল্লাহ পাকে ইবাদত করার নির্দেশ দিছইন। কিন্তু জমিনে আসার পর জিন জাতিয়ে যা উপদ্রব করল, জিনরেও আল্লাহ পাকে সৃষ্টি করতে সময় এই চাইরটা পদার্থ তার মধ্যেও আছে, তবে তার মধ্যে আগুন বেশি। আর মানুষরে যে সৃষ্টি করবা আল্লাহ পাকে চাইর পদার্থ দিয়া, তার মধ্যে মাটি বেশি, বেশ কম এইটা। কিন্তু যেহেতু আগুন আছে, আগুনে জ্বালাও পোড়াও অইল আগুনের অবস্থা। যার মধ্যে আগুন থাকবো, তার মধ্যে জ্বালাও পোড়াওর মিজাজ থাকবো। ফসাদ বিশৃঙ্খলা করাটা স্বাভাবিক। এই হিসাবে তারা তাদের এক বুঝ মতো পুরানা অভিজ্ঞতা থাকিয়া তারা একটা কথা শুনাইল যে যারা জমিনো গেলে ফসাদ করবো, তারারে বানাইতা না। আপনার এবাদত বন্দেগি, তসবি তাহলিলের জন্য যদি আরো মখলুক আপনে বানাইন, তাহলে আমরাও তো তসবি তাহলিল করিয়ার আপনার। ونحن نسبح بحمدك ونقدس لك। তাহলে আর তো আরো এক জাত, ফিরিস্তা থইয়া আরো এক জাত বানাইতা হনে, এটার তো আমরা প্রয়োজন বুঝি না। আল্লাহ পাকে এর জবাবে কয়, "إني أعلم ما لا تعلمون।" আরে, এই মখলুক সৃষ্টি করলে সে কি করব না করব, তার অবস্থা আমি জানি, এটা তোমরা কইতে পারতায় না। ফিরিস্তারা তো আর তারা যেটা বুঝো আইছে, এটা মাতিছইন, এরপরে আর তারার কুনু মাতার কুনু অধিকার নাই। মাতাইছইন এ কারণে মাতিছইন, তুমরা কিতা কও? না অইলে তো আল্লাহ পাকের কুনু কাজের মধ্যে কেউরর কুনু জাতর মন্তব্য করারও অধিকার নাই। সুযোগ দিছইন আল্লায়, তুমরা কিতা কও? আল্লাহ পাকে যে সময় আদম আলাইহিস সালামরে সৃষ্টি করিয়া বেহেশতের মধ্যে রাখলা, তখন আল্লাহ পাকে একটা পরীক্ষা নিয়া বুঝাইতা চাইলা, আমি যে জমিনে আমার প্রতিনিধি বানাইতাম চাইয়ার, সেই জমিনের প্রতিনিধিত্ব করতে অইলে জমিন সম্পর্কে একটা আইডিয়া থাকতে অইবো। যেইন যেখানো গিয়া হুকুমত করতা, যেইন যেখানো গিয়া খাইতা রইতা, ইখান সম্পর্কে তান যুদি পুরা অভিজ্ঞতা না থাকে, তা অইলে এইন ইখানো আইয়া শেপ পাইতা না। ফিরিস্তা অকল তারা এবাদত বন্দেগি লইয়াউ ব্যস্ত, আর অইন্য কিছু বুঝে না। দুনিয়াত খাইতে অইলে আরো বউততা লাগে, দুনিয়াত আইয়া এবাদত বন্দেগিও করতে অইলে আরো সাথে আরো বউত আনুষঙ্গিক লাগে। ইখানর মধ্যে রাষ্ট্র পরিচালনা করতে অইলে ইখানর মধ্যে আরো বহু জ্ঞানের প্রয়োজন আছে। এ কারণে আল্লাহ পাকে ফিরিস্তারা যে জমিনের প্রতি আল্লাহর প্রতিনিধিত্ব করার যোগ্য নায়, এই কথাটা বুঝাইবার লাগিয়া একটা পরীক্ষা নিলা। তারা নিজে বুঝউক্কা যে তারা জমিনের প্রতিনিধিত্বের যোগ্য নায়। এই জন্য আল্লাহ পাকে কইলা, "أنبئوني بأسماء هؤلاء إن كنتم صادقين." এ ফিরিস্তা অকল, তুমরার মনে মনে তো দাবি, যুদিও লফজি প্রকাশ কররায় না, বুলে, "জমিনো পাঠাইতা, আরক জাত বানাইতা কেনে, আমরারেউ দিলাইলে তে অইবো, আমরাও তো তসবি তাহলিল করিয়ার, আমরা জমিনো গেলেও, আসমানো যেলা করিয়ার, জমিনো গেলেও তো আমরা করমু।" তে ইনো আরক জাত পাঠানির তো মুসলেহাত কিতা, হেকমত কিতা, আমরার বুঝো পড়ে না। আচ্ছা, তুমি তাইন যেটা কইছো, আচ্ছা, দেখি জমিনর মধ্যে অনেক বস্তু অকল আছে, অনেক বস্তু অকল আল্লাহ পাকে সামনে পেশ করিয়া কইলা, অউ জিনিসগুলার নাম কও চাইন তুমি তাইন। একটা পরীক্ষা দিলা, ফিরিস্তা অকলে যেহেতু এইগুলার নাম জানইন না, তখন তারা সারেন্ডার অইগেলা, কইলা, "سبحانك لا علم لنا إلا ما علمتنا." আল্লাহ, আমরারে যেটা আপনে শিখাইছো, এটা ছাড়া আর কিছু তো আমরা জানি না। ইটা তো আমরারে শিখাইছইন না, আমরারে কিলা তসবি পড়তাম, তকবির কইতাম, কিলা জিকির করতাম, কিতা অতা শিখাইছইন, কি কাম করতাম, অতাও শিখাইছইন, ইটার নাম টাম তো আমরা পাই না। তাইলে ইটা জমিনর জিনিস, জমিনর জিনিসর নামও জানো, জানো যুদি, ই যে কাম কিতা করবো, ইখান কিতা বুঝাইবায়? আর জমিনো গেলে জমিনর জিনিস দিয়াউ জমিনর কাম করতে অইবো। এ কারণে আদম আলাইহিস সালামরে আল্লাহ পাকে পরে প্রশ্ন করেন, "أنبئهم بأسماء هؤلاء، أنبئهم بأسماء." ও আদম, তুমি এইগুলার নাম তার এরারে কইয়া দেও। ফিরিস্তা অকলরে কইলা, "أنبئوني بأسماء هؤلاء", ইতার নাম আমারে কও। আর আদম আলাইহিস সালামরে কইলা, "أنبئهم بأسماء هؤلاء", এইগুলার নাম, আদম, তুমি এইগুলার নাম এই ফিরিস্তা অকলরে কইয়া দেও। পয়লা উস্তাদ বানাই দিলা। এরারে কইয়া দেও, ইতার নাম কিতা, ইতা তো পাইন না কইলা। তাইলে তুমি কও, ইতার নাম কিতা? আদম আলাইহিস সালামে সব কিছুর নাম এবং কাম সহ, ইটার নাম এই, এইটার কাম এই, সব কিছু যখন বয়ান করি দিলা, ফিরিস্তা অকল এখন পূর্ণ সারেন্ডার। তাইলে এখন প্রমাণ অইলো, জমিন সম্পর্কে ইলিম তুমাতনর নাই। জমিনর খলিফা বানাইতাম, জমিন সম্পর্কে যার জ্ঞান নাই, তানে জমিনর খলিফা বানানির উপযুক্ত নায়। যার জমিন সম্পর্কে জ্ঞান আছে, তারেই জমিনর খলিফা বানানির উপযুক্ত। এখন যখন প্রমাণ অইলো ফিরিস্তা অকল থাকিয়া জ্ঞান বেশি, আদম আলাইহিস সালামের জ্ঞান বেশি, তা অইলে যার জ্ঞান বেশি, যার ইলিম বেশি, সে সম্মানিত। যার ইলিম কম, তান থাকিয়া যান ইলিম বেশ, এইন সম্মানিত। প্রমাণ অইলো ফিরিস্তাদের ইলিম থাকি আদম আলাইহিস সালামের ইলিম বেশি। তা অইলে ইলিম যার বেশ, তারে সম্মান করতে হবে। ইলিমওয়ালাদের সম্মান করতে অইবো। এমনকি যান ইলিম আছে আর তান থাকিয়াও আরো বড় আলিম যুদি অইযাইন, তা অইলে এনর সম্মান যান ইলিম আছে তাইনউ করতে অইবো। সাধারণ মানুষে ইলিমওয়ালাদের সম্মান করতে হবে, আর ইলিমওয়ালায়ও তান থাকিয়া বড় আলিম অইলে তানে সম্মান করতে হবে। ফিরিস্তাদের কিছু ইলিম আছে, কিন্তু এরপরেও তান থাকিয়া বড় আলিম অইলা গিয়া হযরতে আদম আলাইহিস সালাম। এই জন্য সম্মান প্রদর্শনার্থে আল্লাহ পাকে নির্দেশ দিলা, আমি যে আয়াত পড়ছি আপনারার সামনে, "وَإِذْ قُلْنَا لِلْمَلَائِكَةِ اسْجُدُوا لِآدَمَ فَسَجَدُوا إِلَّا إِبْلِيسَ।" মিস্টার ইবলিস আসলে ফিরিস্তার জাতি নায়। ফিরিস্তাদেরকে আল্লাহ পাকে নূর দিয়া সৃষ্টি করছইন এবং ইবলিস অইলো জিন জাতির মধ্যে থাকিয়া, সে মূলত জিন্নাত। তাই জিন জাতির মধ্যে থাকিয়া হওয়ার কারণে তারে সৃষ্টি করছইন নার দিয়া, আগুন দিয়া। নার আর নূর দুই জিনিস। নার মানা আগুন, নূর মানাও আলো। আগুনের মধ্যেও আলো আছে, আর এই যে নূর যেটা, নারে আর নূরে ব্যবধান অইলো, আগুনের মধ্যে আলোর সাথে সাথে তার ভিতরে ধুমা আছে, কিছু ধুমাও আছে, কিন্তু নূর যেটা, এটা শুধু আলো, তার মধ্যে কোনো ধুমা নাই। এমন এটা শুধু খালিস একটা আলোই শুধু। তাইলে ফিরিস্তাদেরকে নূর দিয়া সৃষ্টি করছইন, জিন্নাতরে নার দিয়া সৃষ্টি করছইন। এ কারণে ফিরিস্তাদের সমাজের মানুষ, সমাজের জিনিস নায় জিন্নাত। জিন্নাত ফিরিস্তাদের কাতারর নায়, কিন্তু আল্লাহ পাকর মেহেরবানিতে জিন জাতিরে যখন ফিটাইবার লাগিয়া জমিনো ফিরিস্তা অকল ফাটাইছলা, আর ফিটিয়া এরারে সাবুত করি দিছলা। এর বাদে আল্লাহর হুকমেই এই ফিরিস্তা অকলর সাথে অইয়া মিস্টার ইবলিস ছোট বাচ্চা আছিল, তারে আসমানো লইয়া গেছইন, ফিরিস্তাদের সোহবতো লইয়া গেছইন। ফিরিস্তাদের সাথে রইতে রইতে সে সাতো আসমানর ফিরিস্তার ইলিম যা আছে সারা কবজা করি লইছে। এক এক আসমানর ইলিম অইন্য আসমানর ফিরিস্তায় জানইন না। হে ক্লাস পাস করতে করতে সাত ক্লাস পাস করি লইছে, সাত ক্লাস পাস করি লইলে তার টাইটেল পাস অইগেছে। এখন তো বাকি ফিরিস্তা অকল তো কেউ one class pass, কেউ second class pass, যার যার ক্লাসর ইলিম আছে, বাকি অইন্য ক্লাসর ইলিম নাই। এখন সে তো বড় আলিম অইগেছে। এখন বড় আলিম যখন অইগেছে গিয়া, তার মধ্যে ইলিম অইগেছে গিয়া, এর সাথে সাথে তার মধ্যে যে জাতর এবাদত বন্দেগীর মাদ্দা অইছে, যে এবাদত বন্দেগী করতে করতে এমন অইছে যে ফিরিস্তা অকলরে এবাদতো ফেল বানাই দিয়ে, সে তাউসুল মালাইকা তার উপাধি অইগেছে। সেই অবস্থাতে সে তো বহু কিছু অইগেলো। এখন ফিরিস্তাদের সফো হে আছে, এমনকি এক পর্যায়ে তারে মুআল্লিমুল মালাইকা, ফিরিস্তাদের উস্তাদিও তারে দেওয়া অইগেছে। তাইলে সাধারণ পর্যায়ে রইছে না জিন্নাত। এই অবস্থাতে আল্লাহ পাকে যে সময় নির্দেশ দিলা, আদম যখন প্রমাণিত হইল সবচেয়ে বড় আলিম, তাইলে আদম আলাইহিস সালামরে তোমরা সবাই, সমস্ত ফিরিস্তা অকল, তোমরা সবাই সম্মান প্রদর্শন করো। সম্মান প্রদর্শন করার এইটার নীতি আছিল যে তানে সামনে রাখিয়া তান সামনে, তান দিকে সইজদা করো। তানে সামনে রাখিয়া তান দিকে সইজদা করো। সইজদা যদিও আল্লাহ পাকেরে করবায়, কিন্তু তানে সামনে রাখলে তান সম্মান অইবো নি না অইতো নায়? সইজদা আল্লাহরে করলেও যারে সামনে রাখিয়া করা অয়, আমরা বায়তুল্লাহরে সামনে রাখিয়া, খানায়ে কাবারে সামনে রাখিয়া সইজদা করি, তা অইলে সইজদা তো খানায়ে কাবারে করি না, সইজদা করি আল্লাহরে, কিন্তু খানায়ে কাবা সামনে থাকার কারণে খানায়ে কাবার ইজ্জত আর সম্মান করা অইযায়। তাই যারে সামনে রাখা অইবো, তান একটা ইজ্জত আর এহতেরাম অইযিবো। তো তা সম্মান করবার লাগিয়া তানে সামনে রাখিয়া তুমরা সইজদায় পড়ো। সব ফিরিস্তা অর্ডার পাওয়ার সাথে সাথেই সইজদায় পড়ি গেলা। فسجد الملائكة كلهم إلا إبليس। তত ফিরিস্তা আছলা, এরার মধ্যে না মানার কুনু মিজাজও নাই। আল্লায় যেখান কইন সব মানাই তারার মিজাজ। সাথে সাথে তো এরা সইজদায় পড়ি গেল, কিন্তু মিস্টার ইবলিস সইজদায় পড়ল না, সে সিধাই বই থাকল। একটা পরিবেশ, সবাই সইজদা করলো, একজন বনো থাকে যদি, তা অইলে দেখতে কেমন লাগে? অর্ডার দিছইন রব্বুল আলমিনে, কিন্তু সে গর্দনা ফুলার বইয়া বইয়া। আল্লাহ পাকে তারে জিজ্ঞাসা করইন, "ما لك ألا تسجد إذ أمرتك؟" হে ইবলিস, তোর কি হইল? আমি তোরে নির্দেশ দিলাম সইজদা করার জন্য, তুই সইজদা করলে না কেনে, তোর কি হইছে? তোর অসুবিধাটা কি? কোন যুক্তিতে তুই সইজদা করলে না? কি কারণটা কি? সে কারণ দর্শাইল, قال أنا خير منه خلقتني من نار وخلقته من طين। আয় আল্লাহ, আমি আদমের চেয়ে আমি উত্তম, أنا خير। আদমের চেয়ে আমি উত্তম, তাই সইজদা আর সম্মানার্থে কেউরে যদি সম্মান করতে হয়, উত্তমরে সম্মান করতা, উত্তম থইয়া অধমরে সইজদা করা যায় না। তা অইলে যুক্তি অইল, যেইন অধম, তাইন সইজদা করতা উত্তমরে। আমি যেহেতু উত্তম, তাই আমারে সইজদা করতা আদমে, আমি সইজদা করতাম না। এর অর্থ অইল, আপনার আইনটা, আপনে যে অর্ডার দিলা সইজদার জন্য, আপনার অর্ডারটাই তো যুক্তিসঙ্গত অইছে না, আপনার অর্ডারটাই অযৌক্তিক। আমি অযৌক্তিক কথা মানতে পারি না, আমি যুক্তি ছাড়া কিছু বুঝি না, অযৌক্তিক হুকুম আমি মানতে পারি না। আদম আলাইহিস সালামরে সইজদা করাটা এটা অযৌক্তিক। আল্লাহর হুকুমের সামনে সর্বপ্রথম যুক্তি পেশ করলো যে, আল্লাহর অর্ডারের সামনে সর্বপ্রথম যে যুক্তি দেখাইল, সেই অইল মিস্টার ইবলিস। তা অইলে আল্লাহর হুকুম, আল্লায় অর্ডার দিছইন, এই ক্ষেত্রে আমার বুঝে আসুক না আসুক, এইটা মানিয়া নেওয়া অইল আল্লাহর বান্দাদের কাজ। আমার বুঝো আসুক না আসুক, আল্লাহর অর্ডার যেহেতু, আমি এইটা মানিয়া নিলাম। কিন্তু আমার যুক্তিয়ে লইলে মানমু, না অইলে মানতাম নায়। এই ধরনের যুক্তিতর্ক পিছনে যারা পড়ল, এর মধ্যে থাকিয়া এরার সর্বপ্রথম উস্তাদ অইল মিস্টার ইবলিস। পৃথিবীতে এখনো অনেক মানুষ আছে যারা অনেক ইসলামের অনেক বিধানকে তারা কয় এটা অযৌক্তিক, এটা অযৌক্তিক, এটা মানা যায় না, এটা বিশ্বাস করা যায় না, এটা আখলে লয় না, এটা বিবেকে লয় না। অথচ কোরআন হাদিসের মধ্যে এগুলার প্রমাণ আছে, নির্দেশ আছে, এটার উল্লেখ আছে। এরপরে তার বুঝে লয় না, এটা তার যুক্তিয়ে লয় না, যার কারণে এটা বিশ্বাস করতে পারে না, এটা মানিয়া নিতে পারে না। এই ধরনের পৃথিবীতে কিছু মানুষ আছইন নি না নাই? এরা শুধু নাম এরার যে কাফির তা নায়, এরার নাম মুসলমান। এমনও অনেক মানুষ আছে যার নাম মুসলমান, যার নাম আব্দুল্লাহ, যার নাম আব্দুর রহমান, মুসলমান মা বাপর ঘরো জন্ম নিছে, কিন্তু সে যুক্তিতর্ক পড়তে পড়তে, বিজ্ঞান পড়তে পড়তে এমন মাথা তার মগজ ধুলাই অইছে গিয়া, এখন কোরআনরে তার বিজ্ঞানে মানলে কোরআনের কথা বিশ্বাস করে, বিজ্ঞানে মানলে তার হাদিসের কথা বিশ্বাস করে, বিজ্ঞানে মানে না যদি, তার জ্ঞানে মানে না যদি, তার যুক্তি মানে না যদি, তে কোরআন হাদিসের কথাও সে মানিয়া নিতে পারে না। এখন কইন চাইন, যে মানুষটা বিজ্ঞানের গোলাম, সে আল্লাহর গোলাম নায়। কিতা কইন? যে জ্ঞান বিজ্ঞানের গোলাম যে, সে কার? সে আল্লাহর গোলাম নায়। আর আল্লাহর গোলাম যারা, তারা জ্ঞানে বিজ্ঞানে ধরুক না ধরুক, সর্বাবস্থায় আল্লাহর নির্দেশ আওয়ার সাথে সাথে আর কুনু মাত নাই। ফিরিস্তারা কুনু যুক্তি তুকাইলা না, সাথে সাথেই তারা ফরমাবরদারি করি লইল, সবাই সইজদায় পড়ি গেল। কিন্তু মিস্টার ইবলিসে সে যুক্তি তালাশ করল। সে কয়, "এটা অযৌক্তিক, আমি যুক্তিসঙ্গত কথা অইলে মানতাম পারি, অযৌক্তিক কথা মানতাম পারি না।" বলে, "অযৌক্তিক কিলা অইল? অযুক্তির কারণ কিতা?" তার অযৌক্তিকতার কারণ কইল, "খালাকতানি মিন নারিন ওয়া খালাকতাহু মিন তিন।" আল্লাহ আমারে সৃষ্টি করছেন আগুন দ্বারা, আমারে সৃষ্টি করছেন আগুন দ্বারা, আর আদমকে সৃষ্টি করছেন মাটির দ্বারা। জিন্নাতর যে মধ্যে উপাদান যেটা আছে, অউ চাইরোটা উপাদান আছে, আগুন, পানি, বাতাস, মাটি। এটা জিন্নাতর মাঝেও আছে, তবে মাদ্দা বেশি, আগুনির মাদ্দা বেশি। যার কারণে সে কইল, "আমারে আগুন দি সৃষ্টি করছইন।" মানুষের মধ্যেও এই চাইরো উপাদান আছে, তবে মাদ্দার মধ্যে বেশি উপাদানটা অইল মাটি, যার কারণে কওয়া যায় মাটির পয়দা। এখন আমারে বানাইছইন আগুন দিয়া, আর ইনসান বানাইছইন আপনে মাটি দিয়া, আর মাটি থাকিয়া সাধারণত আগুন উত্তম, আগুন উত্তম মাটি থাকিয়া। কিলা? আগুনর মধ্যে আলো আছে, অন্ধকারর মধ্যে আগুন জ্বালাই দিলে অন্ধকার দূর অই যায়, কিন্তু আগুন লিবি গেলে এই জাগা অন্ধকার অই যায়। মাটি আছে, বাত্তি নাই, এই জাগা অন্ধকার। মাটি আছে, বাত্তি নাই, অন্ধকার। হয়তো আসমানর বাত্তি জ্বালানি লাগবো, আর নাইলে জমিনর বাত্তি জ্বালাইয়া ইখান ফর্সা করতে অইবো। নতুবা মাটির মধ্যে কুনু আলো নাই, মাটি এটা জন্মগতভাবে অন্ধকার, আলোহীন। তাহলে আলোহীন আর আগুন হইল আলো। তাহলে কিতা কইন আপনারার যুক্তি, কিতা কয়? আগুন আলো বালা না অন্ধকার বালা? হকলেউ আলো তুকায়, আলো তুকায়। আন্দাইর থাকিয়া হরতা চায়। তাইলে আলো ভালো হিসাবে আমারে তো বানাইলা আপনে আগুন দিয়া। এছাড়া মাটি যদি, আগুন যদি জ্বালাইল যায়, তাইলে এটা উপর দিকে উঠে, উপর দিকে উঠে। আর মাটি যদি আপনে উপর থাকিয়া যদি, অন থাকিয়া যদি ছাড়ইন, উপরেদি না গিয়া তলেদি আইয়ে। এটা অইল নিচেদি যাওরা, আর আমি অইলাম উপরেদি যাওরা। আমি এই নিচেদি যাওরার সামনে কিলান মাথা নত করমু? যুক্তি তার পেশ করলো আল্লাহ পাকের সামনে, কিন্তু আল্লাহর পয়দা করা এক মখলুক হিসাবে তার প্রয়োজনীয় আছিল, সে আল্লায় সৃষ্টি করছইন, তাইন জানইন কার মাঝে কি গুণ রাখিয়া থইছইন। আল্লায় যে জানইন না যে ই গুণ, আগুনের গুণ কিতা, মাটির গুণ কিতা, আল্লাহর জানা আছে না নাই? আল্লাহর জানা আছে। তাইন জানা সত্ত্বে যখন আমারে অর্ডার দিছইন, আর অর্ডার দিছইন সইজদা করার জন্য, তা অইলে নিশ্চয় এর মধ্যে আমার বিবেকে হয়তো বুঝের না, কিন্তু এর মধ্যে রহস্য রইয়া গেছে, আর বহু রহস্যাদি রইয়া গেছে। এ কারণে আনা মাতিয়া মাথা নত করিলওয়া এইটাই আছিল তার জন্য প্রয়োজনীয়। আল্লাহ পাক কইলা, "আচ্ছা, তুই বালা, এর উদায় সইজদা করছত না, আচ্ছা তে যা।" قال فاخرج منها فإنك رجيم وإن عليك لعنتي إلى يوم الدين. যা, তুই আমার বেহেশতের মধ্যে থাকবে, আমার বেহেশতের মধ্যে খাইবে, আমার বেহেশতের পরিবেশের মধ্যে থাকবে, আর থাকিয়া তুই আমার নাফরমানি করবে, এইটা হইতে পারে না। তুই বাহির হইয়া যা, বেহেশত থাকি বাহির হইয়া যা, কিয়ামত পর্যন্ত তুই রাজিম, তোর উপরে আমার লানত। বেহেশত থাকি আল্লাহ পাকে মিস্টার ইবলিসরে বাহির করিয়া দিলাইলা। বেহেশতের মধ্যে থাকলা হযরতে আদম আলাইহিস সালাম। মিস্টার ইবলিস বেহেশত থাকিয়া বাহির হইয়া আইল। এখন আসার পরে সে আল্লাহ পাকের কাছে চাইল যে আমারে কিছু সুযোগ সুবিধা দেইন। আল্লায় তারে কিছু সুযোগ সুবিধা দিছইন যে আমি তো যাইয়ার গিয়া চিরবিতাড়িত হইয়া আর জাহান্নামী হইয়া যাইয়ার গিয়া, তে আমি যারার কারণে জাহান্নামী হইলাম, আদমের কারণে, তে আদম সন্তানরে দেখিয়া ছাড়মু, তান তাইন কিলা বেহেশতো যায়। এরার আগেদি, পিছনে, ডাইনে, বাউয়ে, সব দিকে আইয়া আমি এমনভাবে তারারে ওয়াসওয়াসা দিতে থাকমু, যার ফলে গিয়া আপনে, ولا تجد أكثرهم شاكرين, আদম সন্তানের অধিকাংশই আপনার শুকুরগুজার বন্দা পাইতা নায়, আপনার নাফরমান করনেওয়ালা পাইবা। আমি একলা দুজখো যাইতাম নায়, আদম অকলরে লইয়া যাইমু। যাই হোক, আল্লায় তারে সুযোগ দিলা, যেটা সুযোগ সুবিধা চাইছে, আল্লায় তারে সুযোগ সুবিধা দিয়া জমিনো দিছইন। রগে রগে রগের ভিতরে দি ঢুকিয়া ওয়াসওয়াসা দিতো পারতো, সুযোগ চাইছে, দিছইন আল্লায়। কইছে হায়াত লম্বা পাইতো, কিয়ামত পর্যন্ত তারে বাঁচাইতা। কইছে, "যা, যা তোরে, إنك من المنظرين إلى يوم يبعثون، إلى يوم الوقت المعلوم." কিয়ামত পর্যন্ত তোরে আমি মহলত দিয়া দিলাম, লম্বা হায়াত। মিস্টার ইবলিসের হায়াত লম্বা হায়াত, কারণ মানুষ কিয়ামতর আগ পর্যন্ত যখন দুনিয়াত আইবা, সবার পিছনে তো লাগতো, তাইলে এই সুযোগটা তারে দিয়া দিলা। এখন আমরা বুঝার বিষয় আছে, মিস্টার ইবলিস আল্লাহর দরবার থাকিয়া কেনে বঞ্চিত হইয়া, বেহেশত থাকিয়া চিরবঞ্চিত হইয়া, এমনকি তার নাম কাফিরদের লিস্টে আইল। আল্লাহ পাকে কইন, "وكان من الكافرين، أبى واستكبر وكان من الكافرين." সে আল্লাহর হুকুম মানতে অস্বীকার করলো, সে নিজরে নিজে বড় বানাইয়া প্রকাশ করলো, নিজে বড়ত্বরে প্রকাশ করিয়া সে আল্লাহর হুকুম মানতে বাধ্য হইল না। শেষ পর্যন্ত সে তার ঠিকানা হইল, সে কাফিরদের অন্তর্ভুক্ত হয়ে গেল গিয়া, সে কাফির হয়ে গেল। তাহলে আল্লাহর হুকুম না মানলে, আল্লাহর হুকুম না মানলে, যুক্তি তর্ক দিয়া আল্লাহর হুকুম অস্বীকার করলে সে ইমানদার থাকবো না কাফির হইব? যে সমস্ত ভাইরা যুক্তি পূজারী, তাদের হিসাব নিকাশ আল্লায় মিলাইয়া দিলাইলা যে সেই যুক্তি পূজারীরা সবাই কাফির। নাম আব্দুল্লাহ হোক, নাম আব্দুর রহমান হোক, আর নাম যাই হোক না কেন, তার নামের কারণে সে মুসলমান টিকবে না, বরং আল্লাহর হুকুমের সামনে সে যুক্তি তর্ক পেশ করলেই সে জাহান্নামী হইবে। এই জাগার মধ্যে লক্ষণীয় বিষয় অইলো, মিস্টার ইবলিসে যে বেমারর কারণে বেহেশত থাকি বাহির অইলো, সেই বেমারটার নাম অইলো তকব্বুরি। তার মধ্যে তকব্বুরি আইছে, বড়ত্তামি আইছে। বড়ত্তামি আর তকব্বুরি মানুষের মধ্যে এমন একটা বেমার, যে বেমারে তারে সাত আসমান থাকিয়া লামাইয়া একেবারে জমিনর একেবারে আসফালা সাফিলিন করি দেয়। মানুষ এবাদত বন্দেগি করিয়া সে উঠি যাইতো পারে, অনেক উফরে যাইতোগি পারে, কিন্তু তার মধ্যে যখন তকব্বুরি আর মুতকব্বুরি আর বড়ত্তামি বেমার সৃষ্টি অই যাইবো, তখন এই মানুষটা সাত আসমানর উফরে থাকিয়াও একবারে মাটির নিচে চলিয়া আইবো। এমন একটা বেমার, সে কইলো, "আনা খায়রুম মিনহু।" শেখ ফরিদুদ্দিন আত্তার রহমতুল্লাহ আলাইহি ফরমাইন, "তকব্বুর আজাজিল রা খার করদ, তকব্বুর আজাজিল রা খার করদ, বজিন্দানে লানত গিরফতার করদ।" তকব্বুরিয়েই, "আনা খায়রুম মিনহু", আমি তান থাকিয়া ভালা। এই জিনিসটাই আজাজিল, ইবলিসর নাম অইলো আজাজিল। আজাজিলরে খার আর বেইজ্জত আর জলিল আর লাঞ্ছিত করি দিলো। এইটার দ্বারা আমরার সবক আমরার নিতে অইবো। মিস্টার ইবলিস সে আজাজিল জলিল আর খার অইগেছে, এইটা শেষ অইগেলো না? যেইনু তকব্বুরি করমু, যার মধ্যে এই গুণ পাওয়া যাইবো, তাইনু জলিল আর খার অইবা। আনা খায়রুম মিনহু, তকব্বুরি কারে কয়? তকব্বুরির অর্থ অইলো গি যে নিজরে বড় মনে করা, নিজরে অপর থাকিয়া বড় মনে করা, আর অইন্যরে হেয় মনে করা, হেয় প্রতিপন্ন করা, নিজরে বড় বুঝানি এবং অইন্যর হেয় প্রতিপন্ন করার নাম তকব্বুরি। মানুষের মধ্যে যখন তকব্বুরি আয়, অইন্যর কুনু মূল্যই নাই, তখন সেই মানুষটা সে অইন্যর কুনু হক কথা অইলেও সে মানতে রাজি অইতো নায়, কইবো, "আমি যেখান কইছি অখান।" এ কারণে তকব্বুরির তর্জমা করতে গিয়া নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জিজ্ঞেস করা অইলো যে, "তকব্বুরি কারে কয়?" কইরা, "কিবির কারে কয়?" নবী করিম সাল্লামে ফরমাইলা যে, "বাতারুল হাক্কে ওয়া গামতুন নাস।" নবী করিম সাল্লামে, তকব্বুরি অইলো হক কথারে অস্বীকার করা, হক কথারে অমান্য করা। এর অর্থ কিতা? আমি যেখান কইছি, আমার কথাই রাইট, আর যত যুক্তি আপনার থাকউক, আমার কথা যুক্তি অউক আর অযৌক্তিক অউক, আমি কইলাইছি, আমার কথাই রইতো। এই ধরনের আরোকটা কথা হক আছে, যুক্তিসঙ্গত আছে, দলিল ভিত্তিক আছে, সেই কথা আমি মানতে রাজি না, আমি যেখান কইছি এইটাই। ওয়া গামতুন নাস, অইন্যরে সে হেয় প্রতিপন্ন করা, আমার সামনে অইন্য কুনু মানুষও নাই, অইন্যর কুনু মান মর্যাদাই নাই, আমি আমি, আর অইন্য আমার সামনে কিছুই নাই। এই ধরনের মিজাজ যার সৃষ্টি হয়, তারে কয় মুতাকাব্বির আরবিতে, বাংলাতে কয় অহংকারী। এই অহংকার এমন একটা বেমার, যে বেমার অওয়ার কারণে মানুষের মধ্যে অনেক বড় বড় বেমার সৃষ্টি অই যায়। এ কারণে অহংকার এইটা উম্মুল আমরাজ। আরো অনেক শত শত বেমারের মা অইলো, যোগান দেনেওয়ালা অইলো তকব্বুরি। একজনে আরকজনর সাথে হিংসা করে, তার ভালাই দেখলে, তার কুনু গুণ দেখলে তার জ্বলে, অইন্যর কুনু মান দেখলে, সম্মান দেখলে তার গত্র জ্বলে, অইন্যর কুনু দৌলত দেখলে তার গত্র জ্বলে, অইন্যর কুনু নিয়ামত দেখলে তার গত্র জ্বলে। তার মনে হয় যে ওই দৌলতটা, ওই মান সম্মানটা ধ্বংস অইয়া আমার যদি অইযিতো। এইটার নাম হসদ, এইটার নাম হিংসা। হিংসার মধ্যে মানুষে নিয়া কোন সময় পৌঁছায়? যে সময় মানুষে সে নিজরেই বুঝে সবচেয়ে বড়, প্রশংসা করলে আমার করতো, আরকজনর প্রশংসা কেনে অইবো? মানলে আমারেউ মানতো, আরকজনরে কেনে মানবো? এই কথাটা মানিয়া নিতো পারে না। আরকজনরে যখন আরকজন মানষে মানের, সম্মান করের, এই কথা বরদাস্ত করতো পারে না। যেহেতু মানলে আমারে মানতো, আমি যেহেতু হকলতাই বড়, কেনে আরকজনরে মানবো, কেনে আরকজনর সম্মান করবো, কেনে আরকজনর তারিফ করবো? এইটা মানিয়া নিতো পারে না। এইটার নামও হিংসা। অপরের নিয়ামত দেখলে গত্র জ্বলা আরম্ভ অইযায়। তাইলে কিতা মনে করইন, গত্র জ্বলায় তো সারা মাইর, কিতা কয়? গত্র জ্বলায় তো সারা দুনিয়ার মাইর যা গত্র জ্বলায়। যখন একজনর নিয়ামত দেখিয়া, তার কুনু ভালাই দেখিয়া গত্র জ্বলিবো, তখনউ তো এনর বিরুদ্ধে, এনর বিরুদ্ধে ষড়যন্ত্র লাগি যাইবা, কিলা এনরে ডাউন দেওয়া যায়। এ বেটা তো আমার থাকি বাড়ি গেলো যখন, তে তারে ডাউন দেওয়ার লাগি কুন পন্থা অবলম্বন করা লাগে, সেই পন্থা অবলম্বন করবা। হেন যখন জানলা যে এইন আমারে ডাউন দেওয়ার লাগিয়া আটিরা, আমারে ডাউন দেওয়ার লাগিয়া আটিরা, তখন হেন এনরে কিলা খতম করা যায়, এইটার চিন্তা করবা। শেষ পর্যন্ত কাতল কেতাল আর লড়াই আর মকদ্দমা আর ফসাদ আর এই সমস্তই আপনার পরিবেশ সৃষ্টি অইগেলো গিয়া। ইটা করলো কে? কিবিরে, তকব্বুরিয়ে। আরকজনর কিছু, আমি হকল থাকি বড়, আমার থাকিয়া কেউরর বড়ত্বামি আমার সামনে প্রকাশ করলে, কেউররে জিকির করলে, ইটা আমার গত্রে মানিয়া নিতে পারে না, আমি জারিয়া নিতাম পারি না। এইটাই সারা সমস্ত ফসাদের মূল, সমস্ত ফসাদের মূল। গিবত করে মানষে, আরকজনর গিবত করে কেনে, অপরের দুষ চর্চা করে। এই যে গিবত করা শক্ত গুনা। কেনে শক্ত গুনা? নবী করিমে ফরমাইলা, "আল গিবাতু আশাদ্দু মিনাজ জিনা।" জিনা থাকিয়াও শক্ত গুনা অইলো গিবত করা, অপরের পরনিন্দা করা, তার অসাক্ষাতে তার কুনু আইবরে বয়ান করা, এইটার নাম গিবত। গিবত নিয়া মানষরে পৌঁছায় কুন জিনিসে? এই মানুষটার যেভাবে সম্মান প্রদর্শন অর, যেভাবে মানষে মানিয়া নিরা, যেভাবে মানষে সম্মান করা, যেভাবে এই বেটা আগুয়াইছে, এরে না লামাইলে তো অইতো নায়। লামাইতে অইলে তার কিছু দুষ আছে, আমার জানা আছে, ওগুলা সমাজো পেশ করতে অইবো। ওগুলা দুষগুলা যুদি পেশ করতাম পারি, তা অইলে মানষে এনর যে সম্মান, ও এটা এই সম্মানর পাত্র নায়, এটা বুঝি লইবা। তখন এইন যখন ডাউন অই যিবা, তখন আমি উড়ইমু একলা। তা অইলে মানষরে গিবত করায় কুন জিনিসে? এটা তকব্বুরিয়ে, তকব্বুরিয়ে গিবত করানি লয়। গিবত এত শক্ত গুনা, সেই শক্ত গুনারে জন্ম দেয় তকব্বুরিয়ে। তকব্বুরির কারণে অপরের আপনার আইব বার করার চেষ্টা করে। অপরের আইব বয়ান করা, যদি তার মধ্যে একজন সাহাবিয়ে জিজ্ঞাসা করলা, "গিবত কারে কয়?" রাসূলুল্লাহ ফরমাইলা, "জিকরুকা আখাকা বিমা ইয়াকরাহু।" তোমার ভাই এক মুসলমানের, তার কুনু আইব তার অসাক্ষাতে বয়ান করা, যেটা সে শুনলে সে বেজার অইবো, তার নারাজ অইবো, এমন কুনু কথা তার অসাক্ষাতে কেউরর সামনে বয়ান করার নাম গিবত। এখন গিবত না করলে তো মহফিলও সুন্দর অয় না। মহফিলর সৌন্দর্যটাই অইলো যে একজনে আরকজনর আইব বার করিয়া বয়ান করতা। বর্তমান সমাজর মহফিলর রৌনকও অইলো, সৌন্দর্যটাই অইলো গিবত। চাইরজন এখানো বইলেও 5 নম্বর আরো একজনর কথা ইনো আইবো, যান কুনু দুষ আছে অনো বয়ান অইবো, আর ই চাইরজনে কান পাতিয়া হুনবা, কারণ অপরর আইব হুনতে মজা লাগে। এটা মানুষের নেচার যে আমি বড় অইতাম, আরকজন হুরু অইতা, এনর আইব বয়ান করলে এইন তো হুরু অইবা, তখন আমিও থাকমু বালা। আর আরকজনর তারিফ যুদি, নিয়ম তো অইলো গিয়া, চাইরজন বইছি, 5 নম্বর আরক ব্যক্তির যুদি কুনু গুণ থাকে অনো বয়ান করতাম, যে অমুক OLA, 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 ভালা গুণ থাকে যুদি, এইটা বয়ান করতাম, তার কুনু দুষ থাকলে ইনো বয়ান না করা, এইটাই অইলো মুসলমানের নিয়ম। দুষ যুদি থাকে, তা অইলে দোষ সংশোধন করার জন্য আপনে কলে কলে তানে কউক্কা, বুলে, "আপনার মাঝে অউ যে আইব আছে, এই দোষটা আছে, এটা সংশোধন করিলাইন যেন, এটা বালা নায়, এটা থাকলে সমাজর মধ্যে আপনেও বেইজ্জত অইবা, এটার কারণে সমাজ বেইজ্জত করবা।" এই ধরনের লুকাইয়া সংশোধন করা, এটা আছিল দায়িত্ব। না করিয়া কয়েকজন বইলা আর অনো বয়ান করলা। তা অইলে আইব বয়ান করতে মানষরে বাধ্য করে কুন জিনিসে? তকব্বুরিয়ে, তকব্বুরিয়ে। এখন আইব বয়ান করা সম্পর্কে ফাঁকে দিয়া কইলাই মাসলা, আইব বয়ান করা, কেউরর গিবত করা, এটা জাইজ আছে। কুনু কুনু ক্ষেত্রে গিবত করা কিতা আছে? জাইজ আছে। অইন্যরে হেয় প্রতিপন্ন করার উদ্দেশ্যে, অইন্য কেউররে হেয় প্রতিপন্ন করার উদ্দেশ্যে তার দোষ, তার অসাক্ষাতে চর্চা করার নাম গিবত। অইন্যরে হেয় প্রতিপন্ন করার উদ্দেশ্যে কেউরর দোষরে তার অসাক্ষাতে চর্চা করা, বয়ান করার নাম অইলো গিবত। এইটাই হারাম, জিনা থাকিও আরো বেশি শক্ত গুনা। এখন যদি হেয় প্রতিপন্ন করা উদ্দেশ্য না অয় আর কেউরর দোষ যদি বয়ান করা হয়, তা অইলে এটা গিবতর আওতায় আসে না, এটা জাইজ। যেমন দৃষ্টান্ত হিসাবে, একজন ছেলে, সে তার চলাফিরাটা সুন্দর নায়, খারাপ। এই ছেলেটার বাপ আছইন, গার্জেন আছইন, বাপ না থাকলে তার বড় ভাই আছইন, তার চাচা আছইন। এরার কাছে তার এই দুষ্টারে তুলিয়া ধরলা যে আপনার ছেলে অতা করে, অতা করে, অতা করে, এটা আপনারে হুনাইলাম। এই বাপরে হুনানির অর্থ কিতা? বাপে হুনিয়া হুনিন্তরে খালি মুখস্থ করতা করিনি? না, বাপরে হুনানির উদ্দেশ্য অইলো এই বাচ্চার মধ্যে যে কাজগুলা আছে অসামাজিক, সেই কাজগুলা বাপে যাতে সংশোধন করিয়া দেয়। এটা তার বিচার করবার লাগিয়া তার এ কথা কইলো, তাইলে তারে হেয় প্রতিপন্ন করা উদ্দেশ্য না, তারে সংশোধন করা উদ্দেশ্য। তাইলে এই গিবত করা জাইজ আছে। এইটা তার বাপর গেছে যেইন সংশোধন করার ক্ষমতা রাখইন, তান কাছে কইতা পারবা। যেইন সংশোধন করার ক্ষমতা নাই, গাউর আরো পাঁচ বেটার গেছে গফ করলে এইটার নাম গিবত অইবো, তার গার্জেন্টর কাছে কইলে এইটা গিবত নায়, এইটা জাইজ। আমরা তো গার্জেন্টর কাছে না গিয়া গাউত কওয়াত লাগি যাই। যে সংশোধন করতো পারবো, তারে না কওয়াত গিয়া গাউত কওয়াত লাগি যায়। এইটাই অইলো আমাদের বদভ্যাস। 2 নম্বর অইলো, উস্তাদর কাছে কুনু ছাত্রয় যদি কুনু দুষ করে, তার কুনু খাস দুষ তার আপনার চকুত পড়ে, তাইলে তারে সংশোধন করার লাগিয়া তার গার্জেন আছইন উস্তাদ। মাদ্রাসাত থাকাকালীন শিক্ষা প্রতিষ্ঠানে, মাদ্রাসা বা স্কুল কলেজ হোক, তার শিক্ষা প্রতিষ্ঠানে তার যে শিক্ষক অইবা, শিক্ষকর কাছে তার এই দুষটা বয়ান করলে তার সংশোধন করিয়া দিবা। এই সংশোধনীর আশায় তার শিক্ষকর কাছে তার দুষ বয়ান করা। এভাবে যদি হাকিম, কাজী থাকইন, বিচারক থাকইন, বিচারপতি, বিচারপতির কাছে কুনু ব্যক্তিয়ে কুনু দুষ ত্রুটি করের, অসামাজিক কাজ করের, এই কথাটা বিচারপতির কাছে গিয়া কইলে তার তো আইব বয়ান করা অইলো এর মধ্যে। এটা এই উদ্দেশ্যে বয়ান করা অইলো যাতে বিচারপতি এইটা বিচার করিয়া তারে শায়েস্তা করিয়া দেন। কুনু মুফতি সাবর কাছে ফতোয়া চাওয়ার লাগিয়া, জানার লাগিয়া, অমুকে অলা অলা কাজটা করলো, একটা ফতোয়ায় কিতা কয়? এটা ফতোয়া জানার লাগিয়া কুনু মুফতি সাবর কাছে, এটা তারে হেয় প্রতিপন্ন করার জন্য নায়, এটার হুকুমটা জানার লাগিয়া এটা এই ধরনের তার অবস্থারে বয়ান করি দিলা, এইটাও গিবতের আওতায় পড়ে না, এটা জায়েজ। যেহেতু তারে হেয় প্রতিপন্ন করা উদ্দেশ্য। এইভাবে যদি কুনু ব্যক্তি বিয়ার মাত দিছে এখানোর মধ্যে, এখন যে বেটির বিয়ার মাত দিছে, ই বেটির কিছু আইব আছে, ই আইব ইকান্তরে এমনে আমভাবে কইলে এটার নাম গিবত অইবো, কিন্তু এই যেখানো বিয়ার মাত আইছে, যে বেটির মাত আইছে, যারা বিয়া করতা, তারার পক্ষ থাকিয়া বেটির হালত কিছু জানার চেষ্টা করইন না নি? এখন জানার চেষ্টা করছইন, তে জিকানি জিকাজুক করইন যে এই বেটির অবস্থাটা কিতা, এই পরিবারর অবস্থা কিতা। তখন আমার সাথে সম্পর্কর একজন মানুষ আছইন ই গাঁওত, এনর লগে গিয়া কানাকানি করিয়া বুঝতাম চাইলাম যে এই মানুষটার অবস্থাটা কিতা। যদি এই মানুষটার মধ্যে কুনু আইব থাকে, যে দোষর কারণে এর লগে সম্পর্ক কায়েম করা, কুটুমিতা করা অইতো নায়, এটা বয়ান করা এই সময় এই ব্যক্তির জন্য ওয়াজিব। এটা যদিও তার দোষ, আইব, এটা বয়ান করা ওয়াজিব। কারণ নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, "আল মুস্তাশারু মুতামানু", যার কাছে মশওয়ারা চাওয়া যায় সে আমানতদার। তাই আমানত আপনার কাছে চাও, আপনে আমানতদার, তাই সঠিক কথাটা আপনে কইয়া দিতা, এটা আপনার দায়িত্ব। এটার নাম বাঞ্জি নায়। এটার জানা আছে যে ই ফুড়িগু অউ তো 2 মাস অইলো, আছিল ঢাকা ইউনিভার্সিটিত পড়াত, আর হন থাকিয়া চিটাগাঙ্গর এক ফুয়ার লগে গিয়া আরো 2 মাস বা গিয়া গেছিল গিয়া, এসে তুকাই তাকাইয়া আনছইন বাড়িত। এখন চাইরা উড়াউড়ি করি অগুতা বিয়া দিলাইতা। এখন ই বেটার জানা আছে, মশওয়ারা করার লাগি এক বন্ধু মানুষ তান গেছে গেছইন, গিয়া মশওয়ারা চাইছইন। এখন কইতা নি যে না, ইতা খুব ভালা ফুড়ি গো, ইতা ফুড়ি হাজারর মাঝে পাইতা নায় একটা। তে বেটায় লুকাইয়া রাখার লাগিয়া অইলে কইবো অলা যে ইতা ফুড়ি, ইতা লাখো এগু ফুড়ি মিলানি মুশকিল। তাইন কইলা তে খুব ভালা অইবো। লাখো মিলানি, কারণ ইলা ঘটনা কররা ফুড়ি তো লাখো মিলানি মুশকিল। এ কারণে তার কথা তার অউ মানায়উ তার কর, হেষে যুদি ধরইন তারে বিয়া অই যায়, আর হেষে যুদি ইতা খবর পায়, তে বেটায় কইতো পারতো যাতে, কইছি তো আগে, আগেও তো কইলাম, আমি কইছি নি, ভালা কইছি নি। কিন্তু হেন তো বুঝরা অউ কথা যে ইখান দিয়া কর, ভালা কর, ভালা কর। যেন মশওয়ারা, ইটার নাম তারিজ, তারিজ হকলখানো জায়েজ নায়। জরুরতর কারণে নিজরে বিপদ থাকি, নিজে বিপদ থাকি বাঁচার লাগি তারিজর অনুমতি আছে। নতুবা স্পষ্ট কথা কইতা, যে কথায় উবায়ও যাইতে পারে, হবায়ও যাইতে পারে, ইতা কথা আপনার আমভাবে মাতা জায়েজ নায়। এখন বেটায় বলদ লওয়াত গেছে বাজারো, গিয়া হারলে আলর লাগি বলদ নিতো। এখন এই বেটারে লওয়ার সময় গিয়া হারলে কইলো, "কিতাবা, ইগু আলো কেমন অইবো?" বলে, "ইতা মাতইন না যেন, আলো লাগাইয়া হারলে দেখবা, এক চিজ নিরা।" ই বেটায় মনো করছে যে এই জিনিসটা তো খুব ভালা অইবো। এখন যেমনে নি আলো নে লাগাইছে, আর খালি জুয়াল কান্দো লাগাইয়া, খালি লাঙ্গলটা খালি লাগাইছে, আর যেমনে হুতিছে, আর সারাদিন বাড়ি গিয়াও কামাইছে না তুলতা। এখন তার গেছে ফিরিয়া গিয়া কইলে কইবো, "কিতা বা কইলা, কিতার পাইলাম কিতা?" বলে, "কিতা কইছলাম?" বলে, "তুমি নু তারিফ করলা।" বলে, "কানো তারিফ করলাম? আমি তো কইছি নিলে দেখবা জিনিস নিরা এক জিনিস।" তে ইগু জিনিস নায় নি? তে এখন এই ধরনের মাত মাতা জায়েজ নায়, এই ধরনের দুডালুওয়ালা মাত মাতা জায়েজ নায়। যে কি ওবায় যাইতে পারে, হবায়ও যাইতে পারে। আপনার কাছে মশওয়ারা যখন চাইবো কুনু মানষে, তারে সাফ সাফা কথা কইতা। এখন মশওয়ারা আল মুস্তাশারু মুতামানুন, আমানতদার। যাই হোক, এটা গিবত নায়। এইটার নাম আপনার মানষে বাঞ্জি নায়। আপনে যুদি কুনু দুষ থাকে, কুনু আয়েব থাকে, ইখান কইন যুদি, তে ইখানর দ্বারা বাঞ্জি গাওয়া অয় না। বাঞ্জি কুন জাগাত? আপনারে কেউ মাতারও না, কুন্তা নাই। আর আপনে খবর পাইছইন অমুকর ফুড়ি মাত আইছে অমুক জাগা থাকিয়া, আপনার মনে মনে আইছে, বুলে, "দেখরায় নি বা যে উচা জাগাত বিয়া দিলার, হে দেখরায় নি, অখানো অউ তকব্বুরিয়ে মারের আইয়া, আমার থাকি উচা জাগাত যার গিয়া।" অউ তকব্বুরির কারণে এখন কইলো, "দেখরায় নি, অগু অনো যাইতো গি নি?" অউ হে সংগ্রহ করলো তার টেলিফোন নম্বর, আর করিয়া কইলো, "অমুক কানো আমরার, অমুক কানো এক বিয়ার মাত আপনারা দিছইন নি?" বুলে, "অয়।" বুলে, "অয়।" বুলে, "তে বুঝি শুনি আগুয়াইন যেন।" আর বেশি কওয়া লাগে, বুঝি শুনি আগুয়াইন যেন। অউ অখান তে কইলে অইকে বুঝি লাইছে, বুলে, "ইনো বাপ খারাপ, আর ইনো গেলে আরো কিতা আছে।" অতার নাম বাঞ্জ, অতার নাম বাঞ্জি। অউ অতা গিবতর নাম অইলো বাঞ্জি। ইটা তুমারে কে মাতাইছে তুমি ইখান কওয়ার লাগিয়া? তুমি কেনে কও? ইটা আরকজনরে হেয় প্রতিপন্ন করার জন্য এই ধরনের সংবাদ দেওয়া ইটা হারাম, ইটা গিবত। কিন্তু আপনারে যুদি কেউ মাতাইলা, তা অইলে এই সময় আপনে কইলাইতা। দেখলা চাইয়া আমার গাউর ফুড়িগু, এখন যুদি কই তে ইগু বিয়া অইতো নায়, বিয়া অইতো নায়, তে আপনে কইতা নি বালা? বুলে না, এই সময় আপনে যেলা আছে অলা কইতে অইবো। আর যুদি আপনার জান বাঁচাইবার বেশি খিয়াল থাকে যে কইতা না, তে কইও, "ভাই, আমারে ইতা মাতাইও না রে বা, আমার গাউর মানুষ, ইতা কুনবায় তাই কুনবায় যাইবো, ইতা তুমি তুমার আরো কেউররে মাতাও রে বা, আমারে ইতা মাতাইও না।" অউ আপনার জান বা হরিয়ার যুদি থাকি খিয়াল অইতে যাউক্কা গিয়া, তাইলে ইনর মধ্যে আপনে কল যুদি, কইন যুদি তে তাইলে সহি কথা কইতে অইবো। ইটা আইব অয় যুদি তে এই আইব ইটা গুনা নায়, বরং ইটা আপনার উপরে কওয়া ওয়াজিব। এক বৈঠকর মধ্যে যা কিছু মাতিলাম, এটাও আমানত, এই বৈঠকর বারা যাইতো না। যাই হোক, এখন আমরার কথা অইলো, এক তকব্বুরিয়ে মানষরে হিংসাত ফালাইলো, হিংসার কারণে হিংসা ফালাইলো, হিংসার কারণে গিবত করলো, গিবত করলো, হিংসার কারণে একজনে আরকজনর লগে আদাওয়াতি আর দুশমনি রাখলো। এক মুসলমান আরক মুসলমানের সম্পর্কে আল্লার রসুলে ফরমান, "লা তাহাসাদু ওয়ালা তাবাগাজু", তোমরা বগজ আদাওয়াত করিও না, হিংসা বিদ্বেষ রাখিও না, একর সাথে দুশমনি রাখিও না। "ওয়া কুনু ইবাদাল্লাহি ইখওয়ানা", ভাই ভাই হিসাবে মায়া মহব্বতের সহিত তোমরা চলাফেরা করো। কিন্তু যে সময় হিংসা মানুষর ভিতরে আই অয়, আর তকব্বুরে আমি বড়, আমার থাকি আর কে বড় অইতো আবার, তখন এনরে লামাইতাম কিলা? লামাইবার লাগি এনর প্রতি হিংসা আইলো, হসদ আইলো, আর হিংসার কারণে তার সাথে আমার আদাওয়াতি অইলো। তা অইলে কিতা মনে করইন, পরিবেশ সুন্দর অইলো না অসুন্দর অইলো? এই এক তকব্বুরির কারণে, এ কারণে এইটার লকব অইলো উম্মুল আমরাজ। সকল বাতিনি বেমার যত আছে, ভিতরি বেমার যত আছে, সবটির মূল কারণ অইলো গিয়া তকব্বুরি, বড়, নিজরে বড় মনে করা। এই আরকজনর বড়ত্বরে আমি মানিয়া নিতাম পারি না, বরদাস্ত করতাম পারি না, এইটাই অইলো ধ্বংসর কারণ। এই গুণ যার ভিতরে থাকবো, আরকজনর নিয়ামতরে দেখিয়া সহ্য করতে পারে না, এই ব্যক্তি মুতাকাব্বির, যত বড় তাহাজ্জুদ গুজার হোক না কেন, এই মানুষটার ঠিকানা জাহান্নাম। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমায়, "লা ইয়াদখুলুল জান্নাতা মান কানা ফি কলবিহি মিসকালু যাররাতিন মিন কিবরিন।" কিবিরের সামান্যতম অংশ যদি কেউর মধ্যে থাকে, এই ব্যক্তি বেহেশতে প্রবেশ করতে পারবে না। এই জন্য এত মারাত্মক বেমারে আজকে সমাজ ভুগতে আছে। সমাজর মধ্যে এই সমস্ত বেমারর লাগি সংশোধনীর দরকার আছে না দরকার নাই? দরকার আছে না দরকার নাই? এটা অনেক মানুষর মধ্যে সেই বেমার, এক দুই মানুষ নায়, হিসাব করলে কত মানুষ যে এই বেমারর মধ্যে, আমারেও পাইবা আপনারা অনেক সময় হয়তো। আর ইলিম আলারে বেশি আইয়া তকব্বুরি আইয়া ধরে, ঠেলা মারে, অনো না, ইলিম তো জানা আছে, এটা উপরেদি যাইতো চায়, এ কারণে এটারে আরো বেশি ধরতো চায়, এ কারণে ইসলাহের প্রয়োজন আছে, সংশোধনের প্রয়োজন আছে। শেখে কামিলের অনুসরণ করিয়া, শেখে কামিলের কাছে মুরিদ অইয়া এটা সংশোধন করার প্রয়োজন। বেরাদারানে ইসলাম, এখন নাম সুনাম, তকব্বুরি আমার ভিতরে আছে নি না নাই, ইখান বুঝতা কিলা? আমার মধ্যে তকব্বুরি আছে নি নাই বুঝতা কিলা? এখন যেমন আমার নাম মুফতি, মুফতি মুজিবুর রহমান, মুফতি না কইলে অনেক মানষে আমারে চিনতাও নায়, আমার নামও অইগেছে মুফতি। এখন যদি কুনুখানো এলান দিতে সময় আমার নামও কইন মাওলানা মুজিবুর রহমান, শাইখুল হাদিস আঙ্গুরা মোহাম্মদপুর, তা অইলে আমার ইগেলায় আমার বুঝায় না, ইগেলায় আমার বুঝায় না। বুলে আমার মুফতি, আমার টাইটেল, যেগু আমারে মানষে চিনে, আমি মুফতি, কেনে আমার মুফতি ছাড়লো, কেনে আমার মুফতি ছাড়লো? এটার লাগিয়া বিচার পঞ্চায়েত দরকার অইলে করমু। এই ধরনের যদি আমার লকব একটা আছে, এটা কেউ ছাড়ি দিলে যদি আমার মনর মধ্যে ধাক্কা মারি দেয়, তার প্রতি আমার হিংসা আই অয়, তাইলে বুঝা গেল আমার মধ্যে তকব্বুরি আছে। এমনে বাহ্যিক দৃষ্টিতে তো পরেজগার দেখা যায়, কিন্তু তকব্বুরির পরীক্ষা নিতে অইবো। অনেক মানষে কইন, "আমি খাকসার, আমি নেঙ্গে আসলাফ, খাতাকার, ইয়া, খাতাকার।" ইতার নাম লেখতে সময় গুনাগার, গুনাগার ওটা লেখইন নামও। কিন্তু যদি অউ সময় যদি কওয়া যায়, থানভী রহমতুল্লাহ, অউ সময় যদি কওয়া যায় তানে, বুলে, "ওই আপনে গুনাগার, আপনে তো শক্ত গুনাগার।" এই সময় যদি মুখ কালা অই যায়, তে বুলে বুঝবায়, ইটা মুখর গুনাগার। ইটা মুখো গুনাগার কইলে মানষে বুঝবায়, ইটা এইন বড় নেককার, তাইন নিজরে গুনাগার কইরা, তাইলে তাইন বড় নেককার, আসলে ভিতরে হখান। মানুষে আল্লাহর কাছে দামি বনতো কিলা, আমি এক হাদিস পড়ছিলাম আপনার সামনে। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, "মান তাওয়াজা লিল্লাহ রাফাআহু।" তকব্বুরির উল্টাটার নাম তাওয়াজু। বিনয়ী হওয়া, নম্র হওয়া। এই বিনয়ী হওয়া, এই গুণ যার মধ্যে আইবো, সেই ব্যক্তিরে আল্লাহ পাকে তার দরজা বুলন্দ করিয়া দেইন, দুনিয়াতে তারে আল্লায় উঁচা করি দেইন, আখিরাতর মধ্যে উঁচা করি দেইন। কেউ যদি তার শান আর মান যদি বুলন্দ করতে চায়, তা অইলে সে নিজে বিনয়ী অইতে অইবো, নম্র অইতে অইবো, নিজরে ছোট মনে করতে অইবো। তাওয়াজু কারে কয়? তাওয়াজুর তারিফ কিতা? তাওয়াজু কওয়া যায় যে আমার মধ্যে কুনু গুণ আছে বলিয়া, আমার কুনু গুণ আছে বলিয়া এইটা মনে করা যে আমার মধ্যে কুনু ভালো গুণ নাই, আমার মধ্যে কুনু ভালো গুণ নাই, আমি সবার চেয়ে ছোট, আমি আমা থাকিয়া সব ভালো, আমি সবার চেয়ে ছোট। হাকিমুল উম্মত থানভী রহমতুল্লাহি আলাইহি ফরমাইন, যে সময় কুনু মহফিলো আমি বই, বওয়ার পরে আমি আমারে জরিফ করি, আমি দেখি আমা থাকিয়া সব মানুষ ভালো, আমি সব থাকিয়া নিকৃষ্ট। আমি সব থাকিয়া নিকৃষ্ট, এটা আমা থাকিয়া সব ভালো। এমনকি হাকিমুল উম্মত থানভী রহমতুল্লাহ আলাইহি কইন, আমি মনে করি দুনিয়াত যত মুসলমান আছইন, ফিলহাল সমস্ত মুসলমান আমা থাকি ভালো। আর কাফির যত আছইন, এরাও সম্ভাবনা আছে কুনু কাফির আমা থাকি ভালো অইযিতো পারে। কিলা ভালো অইযিতো পারে? হে এমন তওবা করবো মরবার আগে, আর তওবা করার পরে আর আল্লায় তারে মাফ করি দিয়া সরাসরি তারে বেহেশতর ব্যবস্থা করিয়া দিলাইবা। আমি হিসাব নিকাশ দিয়া যাইতে যাইতে কুন দিন যাইমু, আর হে তো শেষ টাইমে ইসলাম কবুল করছে, তার হিগালা এমনে মাফ অইগেছে খালি ইসলামে। এর বাদে মরি যায় যদি, তা অইলে তো আমা থাকিয়া কুনু একটা কাফিরও আমা থাকিয়া উত্তম অওয়ার সম্ভাবনা আছে। আর আমার পৃথিবীতে যত মুসলমান আছে সব আমা থাকি ভালো, এটা আমি মনে করি। মুফতি শফি সাহেব রহমতুল্লাহি আলাইহি কইন, আমি যে সময় কুনু মজলিসো বই, তখন আমি আমারে হকল থাকি ছোট মনে করি। তাইলে তাওয়াজুর অর্থ অইলো গিয়া নিজর মধ্যে কুনু গুণ আছে বলিয়া নিজে না বুঝা। অনেক গুণ মানুষর মধ্যে আছে, কিন্তু নিজর মাঝে এই গুণটা আমার বলিয়া না বুঝা। আমার গুণ আছে তে আমার নাই বুঝমু কিলা? একটা প্রশ্ন থাকে না নি? আমার মাঝে তো অনেক গুণ আছে, ইলা মানুষ কেউ আছে নি আনা গুণে? কিন্তু আমার মাঝে কুনু গুণ নাই, এই কথাটা আমি কিলা বুঝমু? বলে, এইটা বুঝার এক তরিকা অইলো এই। তরিকা অইলো এই যে আপনে আপনার মাঝে যা গুণ আছে সব মনে করবা এটা আপনার না, বরং আল্লাহ পাকের দেওয়া। কিতা কইন? এক মিসাল দিরা, মিসাল দিরা কইরা যে একটা মিসাল অইলো তার, যেমন একজন মানুষে তার গুলাম আছে, এক গুলাম তার গুলামর মালিক, সেই গুলামর মালিক যে, সেই মালিকে, এখন তোর জমানাত দুনিয়াত কুনু গুলাম আছইন করি জানা নাই, গুলাম প্রথা শেষ অইগেছে গিয়া, আস্তে আস্তে আজাদ করতে করতে ইটা শেষ অইগেছে। এখন গুলাম যে অয়, তার মালিক যে নইয়া, তখন এনর অর্ডারে সবসময় তাইন যেখান যেটা অর্ডার করবো, এটা মানতে অইবো। আর এমনে কামলা যে আমরা আনি, রুজো কামলা, মাসুরা কামলা, এই কামলায় যেখান কইমু ওখান মানার তার দরকার নাই। হে যেখান চুক্তি করি আইছে ওখান মানবো, এছাড়া আর কুনতা মানতো না। তার ডিউটির টাইম আছে, ও টাইম বাদে, ও টাইম পর্যন্ত, এর বাদে আর হে কইবো আমি আজাদ। কিন্তু গুলাম যে, এন কুনু টাইম নাই, 24 ঘন্টাই মালিকর অর্ডার মতো চলা লাগবো। যেখান কইবো, আচ্ছা, একজন গুলামরে যদি, একজন মালিক যদি সে এই দেশর বাদশা অয়, আর তার গুলাম আছে, সেই গুলামরে যেখান অর্ডার দিবো ওখান সে করতে অইবো। এখন এক সময় এই মালিক সফরো যাওয়া লাগছে, ইটালিত এক সপ্তার লাগি যাওয়া লাগে এই বাদশা। এখন বাদশায় যাইতে সময় কারে বওয়াইয়া যাইতা, এই চাবি দিতা, কারে সমঝাইয়া যাইতা, তখন সিংহাসনো বসাইয়া গেছইন তান গুলামরে, "আমি আওয়ার আগ পর্যন্ত তুমি ওইটাগুলা অতা অতা চালাইয়া যাইও।" এখন কউক্কা চাইন, এই গুলামে যদি সিংহাসনো বইয়া কয়, "এই দেশর মালিক আমি, এই দেশে আমার কথায় চলবে, আমি এই সব কিছুর ছোটা পর্দার", এই কথাটা যদি সে মনে করে সেই দেশর মালিক কর্তা, তাইলে এই কথাটা সে ভুল বুঝবো। বরং সে বুঝতে অইবো এই কথা যে ইনা যে আমি ই সিঁড়িত বইছি, যে আমার মালিকর ই সিঁড়ি ইখান, ই দায়িত্ব ইটা আমার মালিকের। আমার মালিকে আমারে কত সময় কুন লাগিয়া বসাইছইন, মালিকে আইয়া যদি আমার কাছ থাকি নেইন গিয়া, তাইলে আমার কুনু অধিকার নাই। তাইলে ই যে সম্মানের মালিক আসল কে? মালিক। এখন মালিকে আইয়া যদি কইন, সফর থাকি আইয়া যদি কইন যে তুমি লেফটিন সাফ করো গি যাও, বাথরুম অগুন পরিষ্কার করো গিয়া, তাইলে যেইন সিংহাসনো বনো আছলা, তখতে সুলতানিত বনো আছলা, এইন লামিয়া গিয়া লেফটিন সাফ করাত যাওয়া লাগবো নি না লাগতো নায়? এইন তো একবার ই দেশর বাদশাগিরি করলা, কিন্তু তখত লামিয়া আপনার পায়খানা সাফ করাত যাওয়া লাগবো মালিকর অর্ডারে। তা অইলে তাইন বুঝতে অইবো, আমারে যেবলা আমার মালিকে পায়খানা সাফ করার লাগি কইবা, আমারে সেই কথা আমি মানতে অইবো। আর যুদি আমারে সিংহাসনো বসায়, ইটা আমার কুনু কর্তৃত্ব নায়, আমার কুনু গুণে নায়, ইটা আমার মালিকে আমারে এহসান করছইন। কিতা কইন, অখান বুঝতে অইবো না নি? অখান যুদি বুঝইন, তা অইলে তার সঠিক বুঝ। ঠিক তদ্রূপ আপনার আমার মধ্যে যত গুণগান আল্লায় দিছইন, প্রত্যেক মানুষর মধ্যে কিছু না কিছু গুণ আছে। সেই গুণগুলা আপনার আমার মধ্যে রাখছইন কে? আল্লাহ তাআলায়। আপনার কাছে না রাখিয়া ওই গুণটা যুদি আল্লায় চাইতা আরকজনর কাছে রাখতা, তা অইলে পারলায় নে না, পারলায় নে না? আপনারে দৌলতমন্দ বানাইছইন আল্লায়, চাইতা যুদি আল্লায় আপনারে দৌলত না দিয়া আরকজনরে এই দৌলতখানি দিলাইতা, তা অইলে পারলায় নে না, পারলায় নে না? আপনারে ইলিমআলা বানাইছইন, আল্লায় যুদি চাইতা আপনারে ইলিমআলা না বানাইয়া আরকজনরে ইলিমআলা বানাইলিতা, তা অইলে পারলায় নে না, পারলায় নে না? আপনারে আল্লায় সম্মানী বানাইছইন, আল্লায় যুদি চাইতা আপনারে সম্মানী না বানাইয়া আরকজনরে সম্মানী বানাইতা, তা অইলে পারলায় নে না, পারলায় নে না? তা অইলে আল্লায় পারলায় নে, এ কারণে ইটা বুঝতে অইবো, আমারে যে আল্লায় সম্মান দিছইন, আমারে যে ইলিম দিছইন, আমারে যে মাল দিছইন, আমারে যে বস্তুগুলা দিছইন, ইটা সব কিছু, ইটা কিছু আমার কুনু কর্তৃত্ব নাই, আমার কুনু ক্যাপাসিটি নাই। আল্লাহ পাকর এহসান আমার মধ্যে, এই গুণ আল্লায় মায়া করি আমার মাঝে রাখছইন, আমার মধ্যে অদিয়ত রাখছইন। আল্লায় আমার মধ্যে ইটা আমানত হিসাবে রাখছইন। তাই আল্লাহ পাকে যখন চাইবা আমার থাকি যুদি নিতাগি চাইন, নিতাগি পারবা। এই গুণটা আমার থাকি ছিনাইয়া নিতাগি পারবা। চাইলে আমারে নিম্নমানের গুণো আল্লায় নিয়া পৌঁছাইতা পারইন। কিন্তু আল্লায় আমার উপরে ইটা করছইন, এ কারণে আল্লাহর শুকুর আদায় করতাম, আলহামদুলিল্লাহ, আল্লায় যে আমার মধ্যে এই গুণটা রাখছইন, শুকরিয়া আদায় করতাম। তা অইলে আমার মালিকানা যখন নাই, আমার তো আছে এখন আমানত হিসাবে, এই গুণগুলা আমার মধ্যে আমানত হিসাবে আল্লাহর রাখা। তা অইলে আমি আমানতর মাল পাইয়া আমি যুদি মালিকানার এখানে থাকি যাই, তা অইলে ইটা ভুল অইবো। যেমন ব্যাংকর ম্যানেজার, ব্যাংকর ম্যানেজারর আতো কোটি কোটি টেকা আছে, কিতা কইন? এখন ব্যাংকর ম্যানেজার যুদি ব্যাংকো বইয়া যুদি কয়, "এই কোটি কোটি টেকার মালিক আমি", তা অইলে ব্যাংকর ম্যানেজারে ভুল করছইন না শুদ্ধ করছইন? ইটা তান আতো, ইটা আমানত রাখা। মালিকে আইয়া যেবলা চেক কাটিবো, তখন দিলাইতে অইবো। তা অইলে এই আমানত একটা তান আতো রাখা, ইটা তান মালিক নায়, মালিক নায়, মালিকে যখন ইচ্ছা দিলাইতে বাধ্য অইবা। ঠিক তদ্রূপ আপনার আমার মধ্যে যত গুণ আল্লায় রাখছইন, প্রত্যেকের মধ্যে কিছু কিছু গুণ রাখছইন। কেউরর মধ্যে আকল বুদ্ধি রাখছইন, আকল জ্ঞান বুদ্ধি দিছইন বেশি। তে যার মধ্যে যে গুণটা আল্লায় দিছইন, মনে করতে অইবো ইটা আমার আল্লাহর দান, আল্লাহর এহসান, আল্লায় চাইলে অন্যর মাঝে ইটা দিতা পারইন। তাই ইটা আমার কুনু ক্যাপাসিটি নায়, আমার কুনু কর্তৃত্ব নায়, আমার কুনু বিশেষত্ব নায়, বরং আল্লাহর এহসান। তাই আল্লাহর এহসান যখন, ইটা আমি আল্লাহর শুকরিয়া আদায় করতাম। ইটার লাগিয়া যার মধ্যে ই গুণ আল্লায় রাখছইন না, তা থাকি আমি বালা নায়, আমি বালা নায়। আল্লায় চাইলে তো তার মধ্যে রাখি আমার থাকি তারে বালা বানাইতা পারইন। আল্লায় চাইছইন, আমার মাঝে রাখছইন, ইটা আল্লাহর শুকরিয়া। আরকজনরে আপনে নিচু মনে করতে পারতা নায়, বরং আপনার গুণ ইটারে আপনার নায় মনে করতে অইবো, ইটা আমার নায়, ইটা আমানত আমার কাছে, ইটা সব গুণাবলী আমার কাছে আমানত। মনে করেন এই ধরনের মন মিজাজ যুদি মানুষর অয়, তা অইলে তার মধ্যে ফখর আর তকব্বুরি আর বড়াইর কুনু চিন্তা আইবো নি। হায়রে আমরার আকাবির অকল, তারা কিলা তকব্বুরিরে মিটাইবার লাগিয়া কি জাতর মেহনত করছইন, তকব্বুরিরে মিটাইবার লাগি কি আন্দাজা মেহনত করছইন। হ্যাঁ, সৈয়দ আহমদ কবির রেফাই রহমতুল্লাহি আলাইহির নাম আপনারা শুনছইন। সৈয়দ আহমদ কবির রেফাই রহমতুল্লাহি আলাইহি, তাইন অইলো 550 হিজরির মধ্যে হজর মধ্যে গেছইন। সারা জীবন চেষ্টা করছইন হজো যাইতা, হজো যাইতা, সুযোগ অয় না, সুযোগ অয় না, সুযোগ অয় না। শেষ পর্যন্ত এক সময় হজর মধ্যে গিয়া হজ শেষ করিয়া নবী করিম সাল্লামের রওজায়ে আতহরর সামনে গিয়া হাজির অইছইন। উদ্দেশ্য তার হজর মধ্যে টার্গেট অইলো গিয়া আল্লাহর ঘর দেখমু আর রসুলে করিম সাল্লামের রওজার সামনে গিয়া দুরূদ শরীফ পড়িমু। অউ টার্গেট লইয়া হজর মধ্যে আইছইন। অতদিন থাকিয়া রসুলের রওজা আতহরো গিয়া হাজির অইতা, যেহেতু সৈয়দ বংশ রসুলের বংশ, আওলাদে রসুল, এ কারণে রসুলের রওজার সামনে গিয়া উবাইতাম, ইটা সবচেয়ে মনর পিপাসা। যখন রওজায়ে আতহরর সামনে গেছইন, গিয়া হারলে এই সময় বুঝইন যে কি আন্দাজা, কি জাতর এশক লইয়া গেছইন, এখন মনটা কি জাতর অইছে। অউ সময় তান জবান থাকিয়া একটা শের বাহির অইছে, শেরর টুকরা। في حالة البعد روحي كنت أرسلها، في حالة البعد روحي كنت أرسلها، تقبل الأرض مني وهي نائبتي। আমি যে সময় আপনার রওজায় আতহারো আসতে পারি নাই, হে আল্লাহর রসুল, তখন আমি নিজে সশরীরে না আসতে পারলেও আমার রুহ আপনার দরবারে পাঠাইছি, আমার রুহ পাঠাইছি। আমার রুহ আইয়া আপনার জমিনের মধ্যে, আপনার ইখানের মধ্যে আসিয়া চুমা আপনার কবররে, আপনারে জমিনরে আপনার চুমা দিয়া গেছে। فالآن دولة الأشباح قد حضرت، فامدد يديك لكي تحظى شفعتي। ও আল্লাহর রসুল, এখন আমি সরাসরি সশরীরে আপনার দরবারে আইয়া হাজির অই গেছি। আপনার আশিক আপনার দরবারে আইয়া হাজির অই গেছি। এই মুহূর্তে আপনে দুইওখান হাত আপনে বাহির করউক্কা, আপনে কবর থাকি দুইওখান হাতখান লম্বা করউক্কা, আমার ঠুলত দিয়া আমি চুমা দিয়া আমার কলিজা ঠান্ডা করিয়া যাইতাম। এই আশিকানা শের যখন পড়ছইন, কোন মন মিজাজে পড়ছইন আশিকে রসুলে? সাইয়্যিদ আহমদ কবির রেফাই বড় আলিম, সেই যুগের বড় আলিম, বড় বুজুর্গ, শায়েখে তরিকত। আহমদ কবির রেফাই এই শের কওয়া শেষ করতেই দেখা যায় ঝলমলে দুইটা হাত বাইর অই গেছে কবর থাকি। সাইয়্যিদ আহমদ কবির রেফাই দুই হাতে ধরিয়া চুমা দেওয়া আরম্ভ করছইন। যখন চুমা দেওয়া শেষ করছইন, সাথে সাথে দুইটা হাত আবার অদৃশ্য অই গেল, আবার নিচে চলিয়া গেল। সাইয়্যিদ আহমদ কবির রেফাই রহমতুল্লাহি আলাইহির কত ইজ্জত যে সারা মানষে, হাজার হাজার মানষে দেখলা। সাইয়্যিদ আহমদ কবিরের কত সম্মান, নবীর কাছে কি আন্দাজা কদর, কি কদর আছে, ইটা মানষে জানতা পারলা। সাইয়্যিদ আহমদ কবির রেফাই মনে মনে আইলো, আজ হাজার হাজার মানষে, লাখ লাখ মানষে আইয়া জিয়ারত করে, দুরুদ সালাম পৌঁছায়, কেউরর লাগি হাত বাইর অয় না। আমার লাগি যখন হাত বাইর অইলো, তা অইলে অইন্য মানষে দেখবো, দেখিয়া আমার তারিফ আর প্রশংসা করবো, এতে আমার মনের মধ্যে তকব্বুরি আইতো পারে, তকব্বুরি আইতো পারে। বুলে, অত সারা কেউরর লাগি হাত বাইর অইলো না কুনুদিন, আমার জন্য হাত বাইর অইছে, আমার মধ্যে বড়ত্বামি আইতো পারে, আমি বড় পীর, দেশর বড় পীর। এইটা মনের মধ্যে সৃষ্টি অই যিতে পারে, তকব্বুরি সৃষ্টি অই যিতে পারে। এ কারণে সাইয়্যিদ আহমদ রেফাই সাথে সাথে রওজায়ে আতহরর সামনে হুতি গেলা গিয়া, মাটিত পড়িয়া লুটা আরম্ভ করলা। আর যারা উপস্থিত আছইন, এরা সবাইরে কসম দিয়া কইলা, কসম দিয়া কইলা, খোদার কসম দিয়া কইয়ার, তুমিতাইন কেউ যাইতায় পারতায় নায়, আমি মাঝখানো হুতি রইলাম, আমারে ডেইয়া যাইতে অইবো, আমারে ডেইয়া ডেইয়া যাইতে অইবো। আমারে ডেইয়া যাওয়া লাগবো, আমারে উড়িয়া যাওয়া লাগবো। সাইয়্যিদ আহমদ কবির রেফাই যে বড়ত্বামি মনের মধ্যে আইতা আছিল, লগে লগে বড়ত্বামির ঔষধ করি লইলা, তকব্বুরি মিটাই দিলা, তকব্বুরি মিটাই দিলা। সেই তকব্বুরি মিটানির কারণেই এই মর্যাদা অইছে। কিবির ভিতরে থাকলে কাম অইলো না। সাইয়্যিদ আহমদ রেফাই রহমতুল্লাহি আলাইহি, আহমদ কবির রেফাই রহমতুল্লাহি আলাইহি, এই সম্মান প্রদর্শন নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবার থাকিয়া তানে ইজ্জত দেওয়া অইছে। এই সাইয়্যিদ আহমদ কবির রেফাইর আরো একটা ঘটনা আছে, এটা অইলো, সাইয়্যিদ আহমদ কবির রেফাই রহমতুল্লাহ এই রাস্তা দিয়া চলতে আছইন, যাইতে আছইন, দেখইন হঠাৎ করিয়া এমন একটা কুকুর তান সামনে দিয়া চলের, ইটা সারাটা শরীলর মধ্যে খাজলি অইয়া, বড় বেমার অইয়া, সারাটা শরীল একেবারে ক্ষতবিক্ষত অইগেছে, আর জখম অইগেছে গিয়া। সে চলতেই পারে না, খুব কষ্ট করিয়া চলের। সাইয়্যিদ আহমদ রেফাই তার এই অবস্থা দেখিয়া এরপরে তার উপরে দরদ আইলো, মেহেরবানি আইলো, মেহেরবানি আইলো। সাথে সাথে তারে ধরিয়া বান্ধিয়া লইয়া গেলাগি, বাসাত লইয়া গেলা। গিয়া সেই সময় কুর পশু ডাক্তাররে আনাইয়া এটার ঔষধ চিকিৎসা কি অইতে পারে, ঔষধ গ্রহণ করিয়া, ঔষধ লইয়া, এরপরে এটার শরীলরে গোসল দেওয়াইয়া, ধইয়া, এরপরে নিজর হাতে প্রত্যেক দিন মলম মালিশ করিয়া দিতা। এ সময় এইটা পরিপূর্ণভাবে ভালো অইগেছে। কয়েকদিন এইভাবে খেদমত করছইন নিজর হাতে, কেনে খেদমত করলা, অউ কথা চিন্তা করিয়া, সে একটা কুকুর, আমি একজন মানুষ। কুকুর অওয়ার কারণে তার কুনু খাদিম নাই, খেদমত কররা নাই, যার কারণে ইটা এত কষ্ট ভোগ করতে আছে। আমি একজন মানুষ, আর এখন যদি আল্লার এক মখলুক, সে কুকুর অইলেও তো আল্লার সৃষ্টি করা এক মখলুক। আল খালকু আয়ালুল্লাহ, সমস্ত মখলুক আল্লার পরিবারের সদস্য। আল্লার পরিবার ইটা যেমন বিশাল একটা পরিবার, যা কিছু সৃষ্টি করছইন সারা মিলিয়া আল্লার পরিবার। সেই আল্লার পরিবারের সদস্য আল্লায় সৃষ্টি করছইন, যার কারণে সে কষ্ট করবো আমার চকুর সামনে, এইটা অইতে পারে না। এইটার খেদমত করার দরকার। নিয়া ঔষধ করাইয়া, নিজে মলম লাগাইয়া, পরিষ্কার করিয়া, ভালা করিয়া যখন অইগেছে গিয়া, তখন এলান দিলা, কেউ যদি তার খানি খুরাকির ব্যবস্থা নেওয়ার লাগিয়া, কেউ এখন ভালা অইগেছে, কেউ যদি নিতায় চাও তে নেও, আর যদি কেউ নেও না, তা অইলে আমি তার ব্যবস্থা নিমু। সাইয়্যিদ আহমদ কবির বাহির ভাই রহমতুল্লাহ আলাইহির আরো একদিন এই ব্যবহার করার কারণে, এই যে কুকুরর সাথে ব্যবহার করার কারণে আল্লায় একটা মর্যাদা তানে দান করলা। এটা খেদমতে খলক, আল্লার মখলুকের খেদমত। জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি ফরমাইন, "ز تسبیح و سجاده و دلق نیست، ز تسبیح و سجاده و دلق نیست، طریقت بجز خدمت خلق نیست۔" আরে খালি তসবি আর জায়নামাজো বইয়া বইয়া, তসবি পড়লায়, জায়নামাজো বইয়া বইয়া খালি নামাজ পড়লায়, এইটার নাম শায়েখে তরিকত বনা যায় না। তরিকতের সালিক যারা অইবো, ফিরাকি লাইনের যারা, আধ্যাত্মিক লাইনের যারা, যারা ইমাম বনবো, তারা বনতে গেলে, সেই লাইনের পথিক অইতে গেলে, طریقت بجز خدمت خلق نیست۔ আল্লার মখলুকাতের খেদমত করলে, শুধু মানুষের খেদমত নায়, আল্লার মখলুকাতের খেদমত করলে তরিকতের রাস্তা এটা সুগম অইযায়। ফিরাকি লাইন, মারিফতর লাইন খুলি যায় গিয়া, আল্লায় তার কলবর মধ্যে মারিফত দিয়া দেইন খেদমতে খলকের মাধ্যমে। طریقت بجز خدمت خلق نیست۔ খেদমতে খলক ছাড়া না। একদিন আহমদ কবির রেফাই রহমতুল্লাহি আলাইহি সেই তাইন রাস্তা দিয়া যাইরা, এমন এক রাস্তা বায় যাইরা, মাঝখানো বন্ধ, মানষে খেত করছইন, আর ফেক, দুইও সাইডে দিয়া ফেক, আর মাঝে দিয়া মাত্র একটা আইল। অউ আইলেদি যাওয়া লাগে। হঠাৎ করিয়া আছে এখন সামনেদি একটা কুকুর আর, তাতে আহমদ রেফাই রহমতুল্লাহ আলাইহি সামনাসামনি যখন কুকুরর সামনাসামনি অইছইন, দুইজন পাস অওয়ার জুকা নাই, কুকুর গেলে তাইন যাইতা পারইন না, তাইন গেলে কুকুর যাইতো পারে না, এমন একটা রাস্তা অইগেছে গিয়া। সেই সময় সৈয়দ আহমদ রেফাই চিন্তাত পড়ি গেলা, এই কুকুর কিলা যায় আর আমি কিলা যাই, দুইজন কিলা যাওয়া যায়। সেই সময় সৈয়দ আহমদ কবির রেফাই কিছুক্ষণ দাঁড়াইয়া মনের লগে মাতামাতি আরম্ভ করলা, এখন কে পড়তা, একজন ফেকো লামা লাগবো তো আর একজন যাইতা, এছাড়া দুইজন একলগে হুকনায় যাইতা গিয়া ইটা পাস অইতা পারতা নায়। এ কারণে সৈয়দ আহমদ কবির রেফাই রহমতুল্লাহ আলাইহি চিন্তাত পড়ি গেলা কে পড়তা। শেষ পর্যন্ত হয়তো সরাসরি আল্লাহ পাকে এই কুত্তার জবান খুলি দিলা, না হইলে তান মনে মনে মনের লগে মাতিয়া যে মনর মাথা অখানরে প্রকাশ করছইন, তাকাল্লুম, কালাম করলা নিজর লগে, অথবা সরাসরি কুত্তার লগেও কালাম করলা। তাইন কইলা কুত্তারে, "ও কুত্তা, তুই লামি যা, তুই লামি যা, আর আমি যাই গিয়া, তুই ফেকো লামি যা, আমি যাই গিয়া।" তখন কুত্তারে কওয়ার পরে কুত্তায় কইল, "ও আহমদ কবির রেফাই, তুমি কেনে যাইতায়, আমি কেনে লামতাম, আমি ফেক ছানতাম আর তুমি হুকনায় কেনে যাইতায়, তুমি কেনে যাইতায়, কারণটা কিতা?" তাইন কইলা যে, "আমি তো অইলাম গিয়া, আমার কাপড় চুপড় ফেকো লামলে কাপড় চুপড় নষ্ট অইযিবো, আমার তো নমাজ উমাজ পড়া লাগবো, এ কারণে তুমি লামি যাও, তুমার তো নমাজ উমাজ নাই, তুমি ফেকো পড়লেও তুমার কুনু অসুবিধা অইতো নায়, তুমি লামি যাও।" কুত্তায় কয়, "সৈয়দ আহমদ কবির রেফাই, এটা তো একটা কারণ, কাপড়ো ময়লা লাগি যাইবো, এ কারণে তুমি কাপড় বাঁচাইবার লাগি কইলায়, কিন্তু কাপড় ময়লা অওয়ার চেয়ে, কাপড় নাপাক অওয়ার চেয়েও বেশি আরও জিনিসটা যদি আপনার মনের মধ্যে এই কারণে আমারে কও লামবার লাগি যে আমি অইলাম একটা কুকুর আর আপনে অইলা একজন মানুষ, মানুষ আপনে অওয়ার কারণে আমার থাকিয়া আপনে উত্তম, এ কারণে কুকুর থাকিয়া মানুষ আপনে, এ কারণে আপনে উত্তম। এই হিসাবে যদি আপনে যদি আমারে লামার লাগি অর্ডার দেইন, তা অইলে আপনার কলবের মধ্যে আপনার দিল যেটা, এটা এমন নাপাক অইবো যেটা পানি দিয়াও ধইয়া পরিষ্কার করা যাইতো নায়, কিন্তু ফেক লাগি যায় যদি, তাইলে এটা পানি দিয়া ধইয়া পরিষ্কার করা যাইবো।" সৈয়দ আহমদ কবির রেফাই রহমতুল্লাহ চিন্তা করি দেখলা, তার কথাটা তো ঠিক, আমি বড়, আমি আশরাফুল মখলুকাত, আমি যাইতাম উবায় দিয়া, হ্যাঁ, আশরাফুল মখলুকাত তো মানুষ, কিন্তু আশরাফুল মখলুকাত মানুষ অইলেও মানুষ থাকিয়াও আরো বেশি আশরাফ অইযায় গিয়া অন্যান্য হায়ওয়ান, এমনকি শুয়র মানুষ থাকিয়া উত্তম অইযায়। আল্লায় কইন, "সুম্মা রাদাদনাহু আসফালা সাফিলিন।" মানুষ সবচেয়ে আকরম বানাইছি, সম্মানী বানাইছি, আহসানে তাকওয়িম বানাইছি সুন্দর গঠন দিয়া, কিন্তু ওই মানুষটা সর্বনিম্ন স্তরে চলি যায় গিয়া। কোন সময় চলি যায় গিয়া? তার আমলে আখলাকে। শেষ পর্যন্ত হয়তো একজন মানুষ সে জাহান্নামী অইবো, কিন্তু একটা কুকুর, একটা শুয়র তো জাহান্নামে যাইতো নায়। তাইলে মানুষ যদি মানুষের মতো মানুষ বনতে পারে না, তার মউত যদি ইমানর হালতো হয় না, তাইলে এই মানুষ যতই দুনিয়াত আশরাফুল মখলুকাত নাম দিয়া চলুক, তা থাকিয়া একটা কুকুর ভালো। এ কারণে আমি কুত্তা থাকিয়া ভালা নি না, না, আমার মউত পর্যন্ত কইতাম পারতাম নায়। আমি কুত্তা থাকিয়া আমি ভালা নি না, না, মউত পর্যন্ত কইতাম পারতাম নায়। যদি আমি মউতর সময় যদি ইমান লইয়া খানা, যদি ইমানি দৌলতরে যদি যাইতাম কি পারি, তাইলে আমি কইতাম পারু আমি কুত্তা থাকি ভালাও। কিন্তু যদি মউতর সময় যদি ইমান নষ্ট অইযায় গিয়া, তাইলে তো কুত্তা থাকিয়া ভালা নায়, বরং কুত্তা ভালো। এ কারণে মরার আগ পর্যন্ত আমি কুত্তা থাকি ভালো, এই কথাটা কওয়া যায় না। এটা নিজর মনে বড়ত্বামি আইলো, আমি ভালো, আমি তা থাকিয়া ভালো। এ কারণে কুত্তায় কয়, "তোমার দিলের মধ্যে এই কারণে আমারে যদি ফেকল আমার লাগি কও, তাইলে তোমার দিল এমনভাবে নাপাক অইবো, কিবির আর তকব্বুরির বেমারে আপনার দিলটা এমন নাপাক অইবো যে এটা পানি দিয়া ধইয়া, সাগরর পানি দিয়া আস্তা সাগর দি ধইলেও পাক অইতো নায়।" সাইয়্যিদ আহমদ কিবরিয়াই রহমতুল্লাহ আলাইহি কুকুররে রাস্তা দিলাইলা, তাইন ফেকলামি গেলা। ফেকলামিয়া কুকুর গেলো গিয়া, এরপরে এমন সময় ইলহাম অইলো, তান কলবর মধ্যে আল্লায় ইলহাম করি দেইন, "ও সাইয়্যিদ আহমদ কবির রেফাই, তোমার আজকের এই ব্যবহারের কারণে, এই আজকের এই ব্যবহারের কারণে এবং এর পিছনে তুমি আগে যে কুত্তার খেদমত করছিলায়, সেই খেদমতর কারণে তোমারে এমন মারিফত নসিব করলাম আমি, এমন মারিফতের মর্যাদা দান করলাম, তোমার কলবের মধ্যে এমন নূর দিয়া দিলাম, যেটা তোমার আগে কোনো দিন কোনো কিছুর দ্বারা হাসিল অইছিল না।" তাইলে মারিফত হাসিল হয় কিসের দ্বারা? طریقت بجز خدمت خلق نیست، ز تسبیح و سجده و دلق نیست، طریقت بجز خدمت خلق نیست। বেরাদরানে ইসলাম, আমি এই কথাটা কওয়াত আছলাম, মানুষর মধ্যে কিবির আর বড়ত্বামি বেমার আমরা সবর মাঝে আছে, তুলা কম বেশ হকলর মাঝে আছে। ইগু মিটানির দরকার নি না দরকার নাই? আমি আমার থাকিয়া অইন্যরে বড় মনে করতে অইবো, আমি আমার থাকিয়া অপররে ভালো মনে করতে অইবো, আমি অইন্যরে আমার থাকিয়া প্রাধান্য দিতে অইবো। আরকজনর গুণ দেখলে, আরকজনর নাম শুনলে, তারিফ শুনলে আমার গত্র জ্বলে যদি, তা অইলে মনে করবা, তা অইলে আমার মধ্যে কিবির আছে। এই কিবিররে যারা মিটাইন, এরা শায়েখে তরিকত, যারার পিছনে মেহনত করিয়া কিবির মিটাইন, এরার নাম শায়েখে তরিকত। আর যারে বানাইয়া দিলা, মিটি গেছে যারে, এনরে কইন, "তুমারে বানাইয়া দিলাম শেখ।" অউ অইগেলা এইন শেখ। কে শেখ অইগেলা গিয়া? এক শেখে কামিলে আরকজনরে ইজাজত দিলাইলা, মুরিদ বানাইবা, তুমিও সংশোধন করিও, আমি তুমার যেলা সংশোধন করিয়া দিলাম। কিন্তু শেখ অইতে গেলে শেখ কিতা আমার নামো লেখা লাগবো নি শেখ? নাম শেখ অইছইন আপনে, এক কাম করতা আপনে, কাম আপনার নাম লেখার লাগি নায়। যদি নাম না লেখলে আপনে বেজার অইন, শেখ না লেখলে, তাহলে বুঝা যাইবো আপনার কিবির মিটছে না, আবু আপনে শেখ অইছইন না, আপনারে ইজাজত দেওয়া অইছে না। আল্লাহ কবুল করউক আমরা সবাইরে, কিবির মিটার আল্লাহ সবাইরে, আল্লাহ কিবির আল্লাহ থাকি আল্লাহ দইয়া সাফ করার তৌফিক দেউক্কা। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন। মুহতারাম হাজিরিন।